Tamimun ahile, Zogal Centenary, Zogal Members. Kalau kalau kau beri last. Cemetery Complex sih, ya beri yang zang, valeng zang, cihuah maun. Tuna tu ni 62 General Conference ZPYF Infal District mina Kalsuan kahiwa tu ni ya Zogal Centenary Complex Cemetery Complex Enin. Kauan wah ya loy dia umah tengah. Tuan leh mizang tangzong tengah Enin umum wah tuan aku pun bang tingin kawen wah tuan leh asunga lut di kahiwa asunga he. Kami leh Zogal Sat British Gal laya Zogal Sat de Han Suang kido na memorial memorial kido ya karena jengah Asian na pu ngoi ngoi song amual suang au ma karena ya jengah pung tuam tuam be tuam tuam ten. Zogal Sat ya, tapi ini dia lagi. Tapi dia hele, tapi dia hele, kapulun cin, lian zo, in, kepian napu, kapu pa, ahia, lun cin apa dah? Bayi susu tunin, atu te, kahitawa, kangtum. Kang Dina, kahitawa. Soalnya, kita nak memorial konsente di bola. Karena hilang mazon. Bon inle, mazare kat. Missing cukup teh cek ya. Soalnya, kita nak. Lama. Nah, kita nak. Kita nak amal suang alian ken. Nanti gelar. Nanti suang pun cinta. Nanti suang pun cinta gelar tuan. Ni hal ni dia lim kelain. Uma, tunin. Zogal Centenary ya, eh, oh hello, tuan-tuan, umten zong amu teh nang jahi kau, jadi wife kompi mangten zong, amunai lau ten kau berun lim kekilau ya tuan, manipul Chief Minister and Birenin, anahon nih ya tuan, tu pita anak kilo, Zogal Sate ya, dia ngah, kita boleh melihat pihak dia tuan, ah, suang pum, nampi zong nampi suang pum, si kimin bawah he. Boleh, lama, lama, lama dong. Kamu lah ya. Tahun. Ah, jiwa ini satu yang naik ngamno siapa yo? Tak kau boleh. Kami ni leh zogal sate lima ya. Kami leh zogal. Zogal ni. Suang tep tau. Ini cak islip kau tep tau. Kau leh lama. Jam sah tu nak kita tahu. Jam sah ya. Zogal Sat ya. Kenam tim sensin zele si pen hi tami pen. Kenam tim sensin zele. Kenam tau. Tami pen zogal tau hi. Tu le kiji ya hi tu kitum. Dan lain sam ki tan lau in tu kitum ko. มีเท้าอยู่เสียปูป้าเต้นสวงเต็บเท้าอันนั้นต่อยุนตัวน่ะน้ำเช้าโต๊ะกลางน่ะสาดุนตัวมีเอ็ดสนาคีบุ๋นเฮ้ยอะไรแล้วมั้งน้ำยำที่เกิดนั่นแหละเฮ้ยโอ้โหน้องสาวคนนั้นก็เป็นกบุ๋นเป็นกบุ๋นมีเล็บสวงอินเฮ้ยสวงอินเหรอ Zogal Flima Express nu zong ya zongen mura. Kami hele zongin ipul paten zongin luite luite. Kibol nah ya zongin ciri tang lain ipul paten alui. Analam siang waktu kan. Keng apa itu? Pegi pa. Singbe bang mau. Kita zong. Kita dah silau ikut kecil kecil kita nak kita tahu ni ya. Soalnya kami pun shoot pi kecil ya. Shoot pi kecil pen. In alai ya alai apu abon pun apa pen shoot pi kecil ya. Karena kami pen bihlap kecil ya. Tu lai kangkak ten teno loading. Soalnya tulkuam kecil ni anan nam. Ya kiki lah tulkuam.
ตั้งเด็กนี่เลยครับฮะฮะเพราะเทียนนี่แหละต่างบ้านกิจที่ไอ้ผู้ป้าเทียนหุ่นลายอ่ะอีวนไข่หนาหนาในหอยเทเวลบางเทเวลจะเอาเจ้าว่าจุนหิงนำเตะไข่หนาจุนหิงนำจุนหิงนำพวนเตะไข่หนาเฮียตอนนี้เป็นหอยเทเวลอันนับผู้นิสานับผู้ในเวลุ่ยบ่อยอินคำเดียวแล้วเข้าบ่สมกุล ตอนนี้สมกุลกิจหินที่ดังไรอะเฮียสมผมเจ็ดเกียร์ที่ปู่ป้าเทียนหุ่นไรอะสมที่แต่งงานนักกิจกรรมก็อันสุนาร์ต่ออันนักกิจสุนทรวันใบเมนเทเวลนักกิจกรรมที่แต่งงานสมต้องกิจจงสมกุลต้องกิจจะสมต้องมันก็เจียวแล้วเอลามะเอลามะเฮียเอ็นตัวไรอินกัมกิจวะอินกัมเป็นวัดทางกิจวัดทางส่งกิจวัดทางส่งกิจวะ อาตุงอาจงจิงจิจอลกิจอินอินขั้วมาดิ่งอาสาวไปเป็นอินจิงจิจอลกิจอะไรบางเจ้าพระทางกิจอะไรบางเจ้าพระทางกิจอะไรพระทางกิจเป็นในทั้งหลายอะในทั้งหลายอะว่าจีเวลบ้าจีเวลอาลุนนาอาลุเจียงอาว่าอ๋อจีนอบนาคุอาตังพี่อาเฮตังอาบ้าจีเวลเฮโรเลยบางเงี้ยบางเวลอันนั้นกี่บังคับเจียเลยอะเลย บ้านนะเฮียทุนมุนที่ทุนมุนกิจเฮียอีปุยป้าเต้นที่ต่างหากที่ทุนมุนนักกีบอลเล่นยาคุยนักกีตุงเงินก็นะที่ทุนมุนกิจเป็นที่ทุนมุนจองในทั้งหลายอ่ะอีปุยป้าเต้นที่ทุนมุนจองนับเบียจองผมก็เจ้งอ่ะทุนจงเบียที่จองผมอ่ะตอนแรกบางทำให้เป็นทำให้เป็นคุโนกิจอ่ะคุโนกิจเป็นอีปุยป้าเต้ขังลายอ่ะดิ่งเงินแหละ ลูกน้าน้าอุ้มเราเฮเจงอ่ะอินตัวอ่ะปราเนี่ยพัดนักขี้ค้างสางเงินตัวน่ะคุณเอากี่บอลเล่นคุณเอาตุ้งอ่ะปาริเองอ่ะคอยมาลูกน้าเนี่ยจีดองอุ้มตัวเราอินอันนักกิลุ่มเจ้าละเฮตอนแรกเจ้าฟ้าแล้วนะน้าสุดพีกิจอ่ะสุดพีเฮเลยอินอ่ะดิ่งอ่ะข้อมเปลี่ยนเปลี่ยนละเฮียข้อมเปลี่ยนเปลี่ยนกิจอินสุดจงนักกิจเจงเงินทำไม ถ้ามีข้อมจงเปลี่ยนนะอีปูสุดพีจงอาชีพอีปูป้าเต้นสลินสลินสลุงโดยเลยเก่าเต้นนะถอยเจียงเงินและอันนับภูมิเดลวะตัวน่ะกิถอยนานจังอันนั้นจังเดลุยไอเฟนนี่ลูกตัวแล้วแล้วมาขดนะเฮียไฟต้มขดกิจยาตอนนี้เป็นทุกคนเจียงเงินและขดตั้มพี่อมตาตอนนี้เฮียไฟต้มขดกิจยินอาฮิลามาเข้มกิจยาไฟต้มเข้มกิจยินเข้มเข้มลงมาแล้วแบบนี้ตัวน่ะจีเอ๋ตัวเต็งเฮียน เก็บเห็นเช่นตัวเลยแล้วมันจะทำไรอ่ะอินคำมาคิดจ้าอินเป็นอะไรกิลำเชียงไอจ้าอุ้มอินจะคิลุจ้าอุ้มลายเป็นอะไรกิลำตัวนายที่อาจจะเป็นอินคำที่จะให้ตัวเลยบางสะบางหางหินเล่นหินลำบางสะบางหางหินเช่นตัวเลยแต่ถ้าเงาตั้มมีให้เลยตับกิจเฮียตัวลายขงาเต้น เราฟังเต้นตับกิจลุงทู่กิจเตะเทนอนสิวะก็เลยที่เต็งอ่ะตับตุ้งอ่ะขินกิจจองเอามาขินกิจเตะตัวลายขังเต้นเทนอนสิวะตับตุ้งกิจเจียงเลยปูป้าเต้ให้เต็งอ่ะอันหัวนว่าสิงโตไม่โตว่าตับตุ้งอ่ะไม่กี่อ้อยเอ็นฟัลบิเจียงเลยตัวจ้ะมีที่เละลุงทู่ลุงทู่กิจอ่ะอีปูป้าเต้หุ่นลายเลยสวงอ่ะบอกว่าตัวเลยตัวเฮียกี่บอลเป็น ซิมเปิลอะกี่บอลเจ็คกี่บอลเห็นก็ทุ่มกี่บอลเป็นลุงทู่บังกี่เป็นทุ่มกี่บอลเป็นนะฮีเละลุงทู่กี่เจียฮะยังไงเละอีปูป้าเต้นเสียมวยทุ่ยในนักเก็นว่าจะมีเมียงอินอาเซียซิมโจวาเซเนลจงอาซิมโจวาลุงทู่อาซิมโจวสิเอตีเป็นนู่นแต่มีอะไรลุงทู่ลุงทู่บางเสียซิมโจวลอยจีเละอาซิมกังเซนเซนขันนี้ทุ่มจีเละขันนี้ทุ่มลิงอากุจะไปโตไปเป็นหรือจะลุงทู่ซิมโจวลอยอาซีเละเซเนลเตียซิมโจวจีอะไรที่เต็งอ่ะตับสักกี่เจียเฮียตอน
ตัวเล็กตัวเล็กอาถาเซลสลัดดังไลน์เล็กบุปผาเตี้ยคนไหนฮีฮีละเวละเพียลเพีย
Pel peleng, anak cik tiaw kita buin pel peleng. Pel peleng, orang cik tiaw pel peleng. Tapi apa pel pel anak buin? Tengah tam tam pel anak buin, dia nak tui tong mana? Om jadi lagi ya. Ini hilah. Tapi leh kiam do. Yeah. Tu dia azauton dana in kibol hilah. Tapi ya. Ama thana lezong a design tambang a hi chi hi ikhai sanom na to ngen hi lung da me